저의 일상일기장 시작합니다. 간만에 강릉 와서 바닷가에 놀러 왔는데 날씨도 딱 좋고 그리고 바닷가 색깔도 너무 이뻐서 기똥차게 놀고 왔습니다. 제가 바닷가를 잘 안 가는 이유 중 하나가 물속에 들어갔다 나오면은 머릿결이 푸석푸석해지는 것 같더라고요. 이럴 때 머리 감는 것도 중요하지만 머리 말리는 것도 중요한 거 다들 아시죠? 공간에 있는 드라이기는 열기가 너무 세가지고 제가 집에서 가져왔는데 무게도 생수보다 가벼워가지고 가방에 넣고 다니기가 아주 편했습니다. 이렇게나 드라이기가 작은데 4가지의 기능을 사용할 수 있었어요. 심지어 바람이 세서 엄청 금방 말리는 것 같더라고요. 풍속 조절도 가능하고 자동 청소 기능까지 있으니까. 그리고 저는 머리숱도 많고 머리 길이가 길어가지고 말리는데 시간이 오래 걸리는데 저는 총 6분 걸렸습니다. 플라즈마랑 음이온 기능이 있어서 머리가 부스스하지 않고 윤기나게 말려주는 것 같아요. 이번 여행 때 아주 유용하게 잘 쓰고 가는 것 같습니다.